ডানলপে জনসভায় প্রধানমন্ত্রী, নোয়াপাড়া দক্ষিণেশ্বর মেট্রো প্রকল্পের উদ্বোধনে প্রধানমন্ত্রী। 21 নির্বাচনের আগে আরও একবার বাংলায় প্রধানমন্ত্রী নরেন্দ্র মোদী। হুগলির সাহাগঞ্জের ডানলপ ময়দানে সোমবার প্রধানমন্ত্রী বাংলা ভাষাতেই শুরু করলেন বক্তৃতা। তিনি বলেন, বাংলার উজ্জ্বল ভবিষ্যতের জন্য আগাম অভিনন্দন। বাংলার মানুষ আসল পরিবর্তনে মনস্থির করে ফেলেছেন বলেও প্রত্যয়ী প্রধানমন্ত্রী। কাটমানি থেকে শুরু করে সিন্ডিকেট রাজ, তোলাবাজি, দুর্নীতি একাধিক ইস্যুতে শাসক শিবিরকে এদিন বিঁধেছেন তিনি। নোয়াপাড়া দক্ষিণেশ্বর মেট্রো প্রকল্পের সম্প্রসারিত অংশের উদ্বোধন করেন প্রধানমন্ত্রী নরেন্দ্র মোদী। 4 কিলোমিটার মেট্রো প্রকল্পের উদ্বোধন করলেন তিনি। এর ফলে লক্ষ মানুষের জীবন সহজ হবে। হুগলি সহ বহু জেলার মানুষ উপকৃত হবেন। রাজ্যে রেল পরিকাঠামোর জোর দেওয়া হচ্ছে। ভারত বাংলাদেশ আরও একটি রেলপথ হবে। হলদিবাড়ি চিলাপাতা রেলপথ চালু হয়েছে। সিন্ডিকেটের হাতে বাংলাকে তুলে দেওয়া হয়েছে। এখন একটা ঘর ভাড়া পেতে গেলেও কাটমানি দিতে হয়। সিন্ডিকেটের অনুমতি ছাড়া ঘর ভাড়াও পাওয়া যায় না। বিদেশে যখন প্রবাসী বাঙালিদের সঙ্গে দেখা হয়, তখন ওরা সকলেই দেশের উন্নয়নের কর্মযজ্ঞে যোগদানের কথা বলেন। যতদিন সিন্ডিকেট থাকবে, বাংলার উন্নতি হবে না। पिछली बार मैं आपको गैस कनेक्टिविटी के इंफ्रास्ट्रक्चर का उपहार देने आया था। आज रेल और मेट्रो कनेक्टिविटी को मजबूत करने वाले महत्वपूर्ण काम शुरू हो रहे हैं। थोड़ी देर में हुगली की, पश्चिम बंगाल की रेल और मेट्रो कनेक्टिविटी के अनेक प्रोजेक्ट्स का शिलान्यास और लोकार्पण होना है। পরিশোধিত পানীয় জল থেকে বঞ্চিত বাংলা, এই সরকারকে মানুষ ক্ষমা করবে না। হুগলি নদীর দুই তীরে শিল্প ছিল, এখন বাংলার শিল্পের কি অবস্থা তা সবাই জানে। আগে পূর্ব ভারতের লোকগীতিতে বলা হতো, বাড়ির ছেলেরা কাজের জন্য কলকাতায় গিয়েছে, ফেরার সময় উপহার নিয়ে আসবে। এখন সব উল্টে গেছে। এখন কাজের জন্য মানুষকে ভিন রাজ্যে যেতে হচ্ছে। বাংলার জুট মিল দেশের অধিকতর চাহিদা মেটাতো। এখন জুট মিলগুলোর কি অবস্থা? কেন্দ্র জুট শ্রমিকদের জন্য বিশেষভাবে চিন্তা করছে। এখন বিভিন্ন প্যাকেজিংয়ে জুট ব্যবহার করা হচ্ছে। এখন বাংলায় কাট কাটকা কালচার। मैं आज बंगाल की धरती पर आपको देता हूं। देश के गांवों में हर घर तक पाइप से पानी पहुंचाने के लिए जल जीवन मिशन चल रहा है। प्रयास यह है कि हमारी बहनों, हमारी माताओं, हमारी बेटियों को पानी लाने में अपना समय और अपना श्रम न लगाना पड़े। प्रयास यह है कि हमारे बच्चों को प्रदूषित पानी से होने वाली अनेक बीमारियों से बचाया जा सके। बंगाल के लिए ये मिशन इसलिए ज्यादा जरूरी है क्योंकि यहां 1.5-2 करोड़ से अधिक ग्रामीण घरों में आप चौंक जाएंगे इन्होंने बंगाल की हालत क्या की है। 1.5-2 करोड़ ग्रामीण घरों, और उसमें से सिर्फ देश भी आज सुनेगा तो चौंक जाएगा। 1.5-2 करोड़ घरों में से सिर्फ 2 लाख घरों में ही नल से जल की सुविधा है। अब बताइए क्या करके रख दिया था उन्होंने। বাংলার উন্নতির সামনে বাধা হয়ে দাঁড়িয়েছে মামাটি মানুষের সরকার। কৃষক ও গরিবের পয়সা তাদের অ্যাকাউন্টে ঢুকছে, যে কারণে তৃণমূলের নেতাদের প্রতিপত্তি বেড়েই চলেছে, আর সাধারণ মানুষ কষ্টে দিন কাটাচ্ছেন। বাংলার মানুষের অধিকার এখানকার সরকার ছিনিয়ে নিয়েছে। দরিদ্র পরিবার আয়ুষ্মান ভারতের আওতায় 5 লক্ষ টাকার সুবিধা আজও পাননি বাংলার মানুষ। उन्होंने बंगाल को आज इस हालत में पहुंचा दिया। मां, माटी,
मानुष की बात करने वाले लोग बंगाल के विकास के सामने दीवार बनकर के खड़े हो गए हैं। केंद्र सरकार किसानों और गरीबों के हक का पैसा सीधा उनके बैंक खाते में जमा करती है, जबकि बंगाल सरकार की योजनाओं का पैसा टीएमसी के टोलाबाजों की सहमति के बिना गरीब तक पहुंच ही नहीं पाता। यही वजह है कि गांव-गांव में टीएमसी के नेताओं की शानो शौकत बढ़ती जा रही है और सामान्य परिवार गरीब से गरीब होता जा रहा है। বাংলা বহু মনীষীর জন্ম দিয়েছে, কিন্তু বঙ্কিমচন্দ্রের বন্দে মাতরম ভবনের রক্ষণাবেক্ষণে নজর দেয়নি কেউ। বাংলার গৌরবের ক্ষেত্রে অন্যায় হচ্ছে, দেশভক্তির বদলে ভোট ব্যাংকের রাজনীতি হচ্ছে, ভোট ব্যাংকের জন্য তোষণের রাজনীতি হচ্ছে। বিজেপি এলে সংস্কৃতির জয়গান শুরু হবে, সোনার বাংলা গড়ে তুলবে বিজেপি, বাংলার ইতিহাস সংস্কৃতি মজবুত হবে। বাংলা অন্য রাজ্যের তুলনায় এগিয়ে ছিল, কিন্তু এখন পিছিয়ে পড়েছে। বাংলার উন্নয়ন করা কেন্দ্রের লক্ষ্য, বাংলার পরিকাঠামোর উন্নয়ন আগেই হওয়া প্রয়োজন ছিল। এতদিন বাংলায় কোনো উন্নয়ন হয়নি, উন্নয়নে আর দেরি করলে চলবে না। কোনো সরকারি উন্নয়নে নজর দেয়নি, পরিবর্তনের সিদ্ধান্ত নিয়ে ফেলেছে বাংলা। मुझे हैरानी है, इतने वर्षों में जितनी भी सरकारें यहां रही हैं, उन्होंने इस ऐतिहासिक क्षेत्र को, इस पूरे क्षेत्र को अपने हाल पर ही छोड़ दिया। यहां के इंफ्रास्ट्रक्चर को, यहां की धरोहर को बेहाल होने दिया गया। मुझे बताया गया है कि वंदे मातरम भवन, जहां बंकिम चंद्र जी 5 साल रहे, कहते हैं कि वो तो बहुत बुरी हालत में है। ये वो भवन है जहां उन्होंने वंदे मातरम की रचना को लेकर मंथन किया। वो वंदे मातरम जिसने आजादी की लड़ाई में नए प्राण फूके, हमारे क्रांतिवानों को नई ताकत दी, मातृभूमि को सुजलाम सुफलाम बनाने के लिए हर देशवासी को प्रेरित किया। वंदे मातरम सिर्फ इन 2 शब्दों ने गुलामी की निराशा में जी रहे देश को नई चेतना से भर दिया था। ऐसे अमर गान की रचना करने वाले के स्थान को न संभाल पाना बंगाल के गौरव के साथ बहुत बड़ा अन्याय है।